ผู้ชายที่หล่อๆ มันก็คือกันกับเกิบส้นสูง ที่เวลาเฮาเห็นน่ะ มันก็จะงามดูดี และที่สำคัญเวลาเฮาเอามาใส่ มันก็จะส่งผลเฮ็ดให้เฮานี่นะ มีความสูง เซ็กซี่ แต่เฮาอะใส่ยังบ่ทันจบงาน มันก็เฮ็ดให้เฮาเจ็บตีน เฮาอยากจะปลดมันถิ่ม ฉะนั้นความหล่อของผู้ชายเช่นเดียวกัน เวลาเฮาเห็นผู้ชายคนใดคนหนึ่งที่หน้าตาดี หล่อๆ เฮามีความรู้สึกว่าเฮามัก แต่ถ้าเฮาได้มาเป็นแฟน หรือว่าเฮาได้มาเป็นผัว มันจะส่งผลเฮ็ดให้เฮารู้สึกว่ามันอึดอัด และที่สำคัญความหล่อของมันนี่นะ จะส่งผลเฮ็ดให้เฮาหั้นน่ะเป็นทุกข์ เฮ็ดให้เฮาหึง เฮ็ดให้เฮาหวง เฮ็ดให้เฮามีน้ำตา ฉะนั้นความหล่อมันถึงเป็นสิ่งหนึ่งที่กินบ่ได้ และที่สำคัญความหล่อมันเป็นเพียงแต่ของแถม และความหล่อมันบ่แม่นสิ่งที่มันอมตะ หรือว่ามันจะเฮ็ดให้เฮาคงอยู่นำกันได้ตลอดไป ฉะนั้นเลือกคนจงอย่าเลือกอยู่ที่ความหล่อ ต้องเลือกจากภายใน ถึงเฮาสิใส่เกิบแตะ มันอาจจะบ่งาม แต่มันเฮ็ดให้เฮาใส่จนกว่าเกิบคู่นั้นน่ะมันขาด